오늘은 햇빛이 났어. 햇빛이 났어. 아그 기분이 좋아. 이빨 좀 들이보내 요렇게. 겨울에 귀한 햇살이 엄마와 아들의 마음을 위로해 주는 걸까요? 여기 꽃 이쁜 거가 다시 나면 다시 나면은 더 좋고 안 나면은 엄마가 빨간 꽃을 심을 거거든. 그리고 노란 꽃도 심고 노란 꽃도 두 개 빨간 꽃 분홍 또 초록색은 조개 참 보라색은 조개 있어. 여행을 좋아했지만 거실로 떠나는 산책이 전부. 민석 씨는 전혀 다른 모습으로 열다섯 번째 봄을 기다리는 중입니다. 부산 가고 싶어? 안녕하십시오. 나중에śl contemporary 봄을 기다려주세요. Steph już 전avil과 좋아요.